ย่างเลาะเบิ่งนำฮ่องห้วยนี่ เขาก็อยู่ดอก อัน ขอนนี่พี่น้อง งามบ่พี่น้องคนนะ ดอกซ้ำอำลำดีเนาะ ข้อยก็หาเก็บแต่เห็ดหูหนูนี่เด้อพี่น้องเอ้ย สู่เบิ่ง เห็ดหูหนู ก็ยังมีให้เก็บไปเรื่อยๆ พี่น้องจ้า เข้าป่าได้ก็บ่ผิดหวังจากป่า พันหูช้าง แกงเนาะ แกงแซ่บเป็นหยังล่ะนี่พุ้นนะ พันหูช้าง แกง โอ้ย หมุนป่า เอาถุงยาง ได้กะต่าบ่ได้เอามาคือเก่านั่นแหละ บ่ค่อยมักถือกะต่าเพราะปานใดพี่น้อง บ่อีหลีแต่ก็บ่ถือกะต่านะ ใส่ถุงยางหรือถุงผ้าไปจั่งซี้แหม ถือง่ายย่างนำปอกนำป่าเนาะ ขี้ดิน ไปล้างเอาบ่เป็นหยัง งานี่แหม เห็นบ่ จั่งขี้ดินฟงใส่ดีเนาะ ฝนตกใส่นี่ บ่เป็นหยัง ล้างเอา แห้งมา เฮาไปแช่น้ำเพิ่นผุขึ้นแล้วก็ล้างทำความสะอาด บ่เป็นอิหยัง แกงได้คือเก่า ถุงมือก็บ่ได้ใส่กะซ่าง เห็นเห็ดหลูบลู่ๆ ใส่โลดเด้ เห็นเห็ดหลูบลู่ๆ ใส่ เนี่ยตอนต่อเพิ่นนะ คุณน่ะเห็นบ่ ย่างลงไปนำสายห้วยพุ้นล่ะพี่น้องพุ้นนะ พุ้น ย่างลงไปนำสายห้วยพุ้นน่ะ ไปเบิ่งค่ะ มันออก มันซุ่ม สวยงาม ซื่นปอกกอกแป๊กแก๊กอยู่พี่น้อง เสียงดังเนี่ย เอาถุงยาง ถุงผ้าบ่ได้ออกมา จับถุงยางได้ก็เอาถุงยางมาใส่เลย พุ้น นี่พี่น้องจ้ะ นี่ งาม มัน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  โอ้ย เสียดายเนาะ ซุมนี้เพิ่นเปื่อยเน่าเบิด ออกโดนเลย ออกใหม่ มันออกใหม่อันนี้ ออกงาใหม่ อยู่งาใหม่ เป็นทรงมืดๆ พี่น้องจ้ะ ครึมๆ คือฝนสิรินนี่แหละ ออกอยู่งาใหม่ งาม เป็นตับเป็นตับอยู่พี่น้องเอ้ย งามคัก เข้ามาเบิ่งแล้วก็ฝากกดไลค์กดแชร์ ฝากกดติดตามให้เด้อพี่น้อง หาเก็บเห็ดหูหนู ออกใหม่ๆ เลยนี่ ฝากกดไลค์กดแชร์ ฝากกดติดตามไว้เด้อพี่น้อง เว้าอีกก่อนจ้ะ จะเป็นกำลังใจเฮ็ดคลิปใหม่ๆ สู่พี่น้องเบิ่งอีก เก็บเห็ดหูหนูคือเก่านั่นแหละ แข็งดีดี สวยงาม เสียงนกเป็นหมู่ แจ๊บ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 อยู่คือเก่านั่นล่ะพี่น้อง เฮ้ย โอ้ย อิหยังกัดคือเป็นจั่งซั่นล่ะฮะ ทำไมเธอเป็นแบบนี้ ดอกไม้นี่งามคักพี่น้องจ๋า ขึ้นธรรมชาตินี่นะจ๊ะ พุ้นนะ โอ้ สวยงาม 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 ถ่ายสู่เบิ่งพี่น้อง ขึ้นธรรมชาติจ้า สีม่วง งาม เก็บเห็ดคลิปนี่ บ่ได้เว้า เพราะวันใดพี่น้องจักสิเว้าหยัง จักสิเว้าอีหยังเนาะ แต่เก็บเห็ดนั่นล่ะ เห็ดหูหนูก็ยังออกอีกเรื่อยๆ เด้ ดอกน้อยๆ แม่นเบิดแล้ว น้อยๆ กำลังออก ถืกฝน ดอกเด้งดึบเด้งดึบ พี่น้อง ข้อยสิเว้าอันหนึ่งสู่ฟัง ข้อยก็เคยเว้าเทื่อหนึ่งแล้วล่ะเนาะ อาทิตย์ใดหรือมื้อใด บ่แม่นคุมื้อดอก ข้อยสิได้เข้าป่าแต่ บางเทื่อก็วันเสาร์วันอาทิตย์เนาะ แล้วแต่เป็นสถานการณ์นะ ข้อยบ่ได้เข้าป่าเก็บเห็ด ข้อยกินข้าวก็บ่แซ่บ นอนก็บ่หลับแหมพี่น้อง เว้าก็เว้าเนาะ เว้าให้เจ้าของ ข้อยกำลังบ้าเห็ด พวกนี้มันออกทางใต้ คือขี้ดิน ล้างเอา ข้อยจะบ้าเห็ดพี่น้อง บ้าตัวนอนอยู่จนฝันลางเทื่อ ฝันนั่นแกล้งแท้ นั่นได้เข้าป่า มื้อใดสิถึงวันเสาร์วันอาทิตย์เนาะ สิได้เข้าป่าพุ้นนะ ก็บ่ได้ไปเก็บทุกอาทิตย์ดอกพี่น้อง ก็บ่สู่อาทิตย์ดอกจ้ะ เบิ่งสถานการณ์จั่งซี้นะ คันนี่ก็ได้เข้า ลางเทื่อก็ไป 2 อาทิตย์ อาทิตย์หนึ่งไปเทื่อหนึ่งจั่งซี้นะ หูซ้าง เว้ายังบ่จบ บ่ได้ไปเก็บ คิดอยู่ซั่นล่ะพี่น้อง โอ้ ข่อยเว้าก็ยังบ่จบเนาะ ไปเก็บอัน มันก็บ่อนว่าอันเก็บป่า มันบ่ได้อยู่ใกล้บ้านเด้พี่น้อง ส่วนสิได้ไปได้แต่ละเทื่อนี่ ข่อยต้องอัน ถ้าอัน คุณสาพาไป เข้าป่าผู้เดียวเขาก็บ่เข้าเด้ ข่อยย้านอยู่เด้ บางเทื่อก็หลานเพิ่นพาไป บางเทื่อหลานชายเพิ่นน่ะพี่น้องจ๋า ป่าก็ไกลบ้านอยู่เนาะ หลานชายเพิ่นพาไปลางเทื่อน่ะ มันไปมันก็ไปนั่งอ่านหนังสือถ่าอยู่ในรถแล้วเนาะ คนหนุ่มเนาะ เด็กน้อยวัยรุ่นแหม พาไปขับรถพาไป ไปก็ไปอ่านหนังสือในรถหนึ่ง บางเทื่อก็ย่างก็ไปเบิ่งนำอยู่ ป่าก็บ่เป็นตาย้านเนาะ ป่าเป็น พาไปเป็นหมู่หั้นนะ หลานขับรถพาไปเป็นหมู่ เบิ่นว่าเขาได้ไปหาเก็บคู่มื้อเด้พี่น้อง ไปแต่วันอาทิตย์ เสาร์วันอาทิตย์จั่งซี้นะ บางทีก็วันศุกร์ แล้วแต่เบิ่งสถานการณ์สินะ ยากนำลูกเนาะ ทั้งลูก ทั้งนี่แน่ อยู่ทางใต้พุ้นน่ะ โอ้ย เอามือดึงขวดหาเอาพุ้นน่ะ ข่อยอันคิดพ้อแล้วพี่น้อง ข่อยสิมาตอบคอมเมนต์ FC เนาะ เพิ่นถามข่อยว่า อัน เจ้ามีลูกจักคนว่าซั่น ข่อยมีลูกสองคน ลูกครึ่งจ้ะ เป็นผู้หญิงเบิด เป็นสาวแล้ว ผู้หนึ่ง 16 17 แล้ว ผู้น้อย 10 กว่าปี พี่น้อง อยู่เยอรมันมีลูกสองคนจ้ะ ลูกครึ่งสองคน เป็นสาวแล้วจ้ะ ตอบอันคอมเมนต์ FC ข่อยมัวแต่สิคิดพ้อพี่น้อง หาเก็บขอนอัน ออกนำมัน ขอนอยู่ขี้ดิน เว้าก็ยังบ่ทันได้จบเนาะ บางหันก็ตอบอันคอมเมนต์ว่าเจ้ามีลูกจักคนอยู่เยอรมันล่ะ ตอบไปแล้วเนาะ อันนี้เว้าเรื่องเก็บเห็ดอีกยังบ่จบ คือจั่งมื้อนี้ล่ะพี่น้องมานี่นะก็ให้หลานชายพามาเด้นี่ ก็นั่งถ่าอยู่หนทางรถพุ้น นั่งอ่านหนังสือถ่าในรถพุ้น มื้อบ่ได้ แกบ่ได้ทำงาน แกก็พามาสินะ ต้องนัดมื้อเพิ่น หลานชายเพิ่นน้อย วัยรุ่น พาขับรถมา มันมาผู้เดียวก็บ่กล้ามาเนาะ ย้านเนาะ ก็นั่งถ่าอยู่ในรถแล้วบัดนี้ เสียเพิ่นนี่เพิ่นก็ย่างมานำ ส่วนขอออกกล้องเพิ่นบ่ออก เพิ่นอาย จั่งลูกสาวข่อยคือกัน ผัวข่อยคือกัน พี่น้องจ๋า เพิ่นบ่ออกกล้องเด้ เพิ่นบ่เฮ็ดนำเฮา พามาอยู่ เพิ่นบ่ค่อยออกกล้องดอก บ่อีหลีเติบเพิ่นก็บ่ออก บ่ออก ช่วงหน้าสิบ่ออกเลยล่ะ ป๊าด งามแท้อีแม่ งาม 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 สวยงาม มื้อนี้จะมันนี่เนาะ มื้อนี้ก็สิโชคสิหมาน โชคสิหมาน โชคหมาน โชคหมานคือเก่า เข้าป่าได้ก็บ่ผิดหวังดอก เก็บเห็ดหูหนู ไปแกงใส่หน่อไม้สดๆ จั่งซี้ เว้าก็เว้าเนาะพี่น้อง เห็ดหูหนูอันสดกับหูหนูป่าจั่งซี้สดก็แซ่บอีกอย่างหนึ่งเด้ แกง ข้อยทดลองเบิ่งแล้ว ข้อยทดลองเบิ่งแล้วว่า แกงอันหูหนูสดนี่กับแกงแห้งสิเป็นจั่งใดหั้นแหม แห้งเฮาก็เอามาแช่น้ำซะก่อนจัก 2 ชั่วโมง จักบ่ถึงอันนี้ดอก บ่ถึง 2 ชั่วโมงดอก แล้วแต่สิแช่เนาะ มันก็บานขึ้นนะ ก็เอามาแกงมาแล้วพี่น้อง ส่วนตัวข้อยนะ ข้อยคิดว่านะ แซ่บคนละอย่างเด้พี่น้อง อันแห้งนี่ก็แซ่บอีกอย่างหนึ่ง แห้งก็แซ่บอีกอย่าง อันเคี้ยวดังคุบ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 แหม อันสดนี่ก็แซ่บอีกอย่างหนึ่ง แซ่บคนละอย่าง มื้อนี้อันถุงมือก็บ่ได้ใส่ เว้าอีกก่อน เพิ่นจะสิว่าเว้าแต่คำเก่าอีกดอก เว้าแต่คำเก่าก็แม่นอยู่ดอกพี่น้อง แต่ว่าหั้นเก็บเห็ด เก็บป่าใหม่เด้อ บ่ได้มาป่าเก่า ไปป่าใหม่เรื่อยๆ ไปป่าใหม่เรื่อยๆ คือรถขายโอ่ง เป็นเสียงนกเลย นกจะแม่นหลายให้ กิ๊บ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  สัตว์ป่าหลายเด้ อยู่เยอรมัน งาม เก็บกะบ่เบิด อยู่ทางใต้พุ้น ดอกงามเนาะ ดอกงาม ดอกงาม ถุงมือบ่ใส่ เป็นหลายเติบเด้ต่อนี่ เก็บใส่ถุงมือนี่ เว้ากะเว้าเนาะ มันลึงทั้งใส่ถุงมือแล้วมันบ่ใส่จักเป็นจั่งใดบุล่ะพี่น้อง บ่ถนัดปานใดเนี่ย เคยใส่แล้วบ่ใส่ เห็นแล้วลูบปูลูใส่เลย แล้วบ่ใส่ฮอดถุงมือมัน กาบไม้ปลุกเพิ่น สองสามดอก เก็บตื่มกันไปพี่น้อง มาหาย่างป่า สูบอากาศบริสุทธิ์ ได้เห็ดพร้อม หมุนป่าหา หาง่ายๆ เพราะว่าป่าบ่ฮกพี่น้องบัดนี้ ฟันหูช้าง ถุงมือก็บ่ได้ใส่ โอ้ย เปื่อยแล้วมั้ง มือเปลี่ยนเหรอ บ่อยากจับกระเป๋าอีก คือสิเปลี่ยนก็เก่านะ เปลี่ยนแล้วก็เก็บไปโลด สูบอากาศบริสุทธิ์พี่น้อง งามคักไห้พี่น้อง ขายดอกไม้คือเบิ่งจ้ะ โอ้ย อ่อนซ้อน เกิดเองนี่นี่ มันเป็นหนาดอกไม้นะคุณ งานเบิดนะ มันเกิดเอง งามคักเนาะ มาย่างเลาะจนว่า นี่จังมาพ้อพี่น้อง ย่างเลาะตั้งไกล เป็นวันหยุดของข่อยบ่ได้เฮ็ดงานพี่น้อง ข่อยก็เลยออกมาย่าง ย่างป่าย่างนี่เลาะเล่นดอก หาเบิ่งเห็ดเบิ่งผักไปพร้อม ได้หยังก็เอา คือว่าแล้วคนอยู่ซื่อๆบ่เป็นเนาะ ให้ออกมา ก็มีแฮงใจแล้ว แล้วป่าคนมักเข้าป่าคือว่านั่นแหละ กับถุงยางน้อยพอดีเลยนี่ เพิ่นนองเพิ่นเปื่อยแล้ว เปื่อยแล้วมั้งเนี่ยเอ้ย เปื่อยแล้ว มันตั้งอยู่ด้วย เปื่อยแล้วก็บ่เอาเนาะ ฟังเสียงนก แต่ว่าซั่น เห็ดหูหนูก็ยังพอได้มี ได้เก็บ ได้มีดีพี่น้อง ยังพอได้เก็บได้เล่นอยู่ดอก เด้ สีแยงสู่เบิ่งพี่น้อง ว่าเพิ่นเซาออก เพิ่นยังบ่เซาเด้ เพิ่นยังออกอีกอยู่พุ้นเด้อ ก็บ่เก็บดอกเพิ่นน้อย ปล่อยเพิ่นไว้ เพิ่นยัง ก็ยังออกไปเรื่อยๆอยู่พี่น้องเนี่ย ปล่อยเพิ่นไว้ให้ใหญ่ เก็บตื่มกัน เป็นอัน งานน้อยๆ นี่ เห็นบ่พี่น้อง หาไม้ พัดนี่หยัง คือสิแม่นลมพัดเพิ่นเนาะนี่ จนเหี่ยวจนแห้ง น้องเอ้ย ย่างป่า หาเก็บเห็ดเก็บหอยไปนำพี่น้อง เขาเจ้าถามมัน เจ้าเฮ็ดอีหยังว่าซั่น ฝรั่งถาม เก็บเห็ดเพิ่นก็มายืนถามเนาะ กินได้ติ ผู้เขาเจ้าบ่รู้เนาะ กินได้หั่นดอก อันนั้นเพิ่นมาทวง คือบ่ใส่ถุงมือว่าซั่น มือไว้ใส่ มาเบิ่ง ไปกันละ ละเหี่ยวละแห้งบ่ละ แห้งก็เอาเนาะ ตากแห้งยากเลยนี่ นี่อีกสองดอกนึง จนว่าเปื่อยเนาะ เอาอันบ่เปื่อย มันจนเปื่อย แม่นอยู่ หมุนเข้ามากำลังสิย่างผ่านหูช้างนี่นี่พี่น้อง นะ พันหูช้าง งามคัก